హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏబీ ఛానల్ తెలుగు. ప్లీజ్ సబ్స్క్రైబ్. పక్కనున్న గంట సింబల్ని సబ్స్క్రైబ్ ప్లీజ్ సబ్స్క్రైబ్ పక్కనున్న గంట సింబల్ మీద ట్యాప్ చేసి మరిన్ని నోటిఫికేషన్స్ కోసం ఆల్ మీద ట్యాప్ చేయండి. ఈరోజు మనం వివో Y30 మొబైల్ అన్బాక్సింగ్ చూద్దాం. ఇది వచ్చేసి 6 GB ర్యాము అండ్ 128 GB ఇంటర్నల్ మెమరీతో రిలీజ్ చేశారు. అండ్ మనం మొబైల్ బాక్స్ ఓపెన్ చేయగానే చూద్దాం. అసలు అది పక్కన పెడదాం, ముందు మొబైల్ ఓపెన్ చేద్దాం. ఓకే, దాని తర్వాత ఇంకేమన్నా వచ్చినాయి. ఛార్జర్ అంటే ఛార్జర్ వచ్చింది. వచ్చేసి 20 స్పీడ్. ఓకే, స్పీడ్గానే ఎక్కింది. అండ్ సి టైప్ మొబైల్ ఛార్జర్. ఇప్పుడు లేటెస్ట్గా వచ్చాయన్నీ సి టైపే వస్తున్నాయి, మనకి ఇంకేం రాలేదు దీంట్లో. అండ్ నెక్స్ట్ మొబైల్ కాకుండా ఇంకేం వచ్చినాయో చూద్దాం. అండ్ ఓకే, ఓపెన్ చేద్దాం. చేస్తే ఓకే, మాన్యువల్ ఒకటి ఇచ్చారు. మాన్యువల్ బ్యాక్ సైడ్ చూస్తే ఇన్స్ట్రక్షన్. దీంట్లో ఏమో మోడల్ ఫోన్ వివో 1938 మోడల్ వచ్చేసి ఫ్రంట్ 8 MB ఉంది. 6 GB ర్యామ్, 128 GB ఇంటర్నల్ కామన్. ఓకే, ఇంట్లో జస్ట్ మాన్యువల్ బుక్ ఒకటి ఇచ్చారు. ఇది నార్మల్గా ప్రతి ఒక్క దాంట్లో ఉండేది. అండ్ పౌచ్ ఇచ్చారు. ఓకే, దీనికి గ్లాస్ ఏం లేదు, నార్మల్గా చేస్తున్నారు. అండ్ ఫోన్ చూస్తే బ్లూ కలర్ అంటే నేను బ్లూ కలర్ తీసుకున్నాను అనమాట. ఫోన్ బాగానే ఉంది. ఓపెన్ చేసి చూస్తే స్లాట్ అనమాట, సిమ్స్ అని పెట్టుకోవడానికి. ఓకే, నేను అక్కడ షాప్లోనే స్టిక్కర్ వేయించాను అనమాట. ఇంకొచ్చేసి పవర్ ఆన్ బటన్ అండ్ స్పీకర్స్. ఓకే, బాగానే ఆన్ చేద్దాం. ఆన్ చేస్తే ఓకే, ఆన్ అయింది. ఓకే, కొంచెం బాగానే ఉంది, స్పీడ్గానే ఉంది. 6 GB ర్యామ్ కాబట్టి. అండ్ సెట్టింగ్స్ చెక్ చేద్దాం. ఓకే, అబౌట్ ఫోన్లో మోడల్ నెంబర్ అండ్ ఆండ్రాయిడ్ వర్షన్ 10 ఇచ్చారు. ప్రాసెసింగ్ వచ్చేసి 2.3 వచ్చింది. ఓకే, 6 GB ర్యామ్, 128 GB ఇంటర్నల్ స్టోరేజ్. ఓకే, ప్రజెంట్ బాగానే ఉంది ఆ మొబైల్. ఓకే, ఇంకేమున్నాయి. ఓకే, ఫ్రంట్ వచ్చేసి 8 MB ఇచ్చాడు. బ్యాక్ సైడ్ వచ్చి 64 ఉంది. ఓకే, 3 ఉన్నాయి, బాగానే ఉంది. ఫింగర్ ప్రింట్ ఉంది. ఓకే, థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్. ఇట్లానే సపోర్ట్ చేయండి. పక్కన ఉన్న గంట సింబల్ మీద ట్యాప్ చేస్తే నోటిఫికేషన్